이번에 만나볼 분은 너무나 자랑스러운 우리 울산이 낳은 대스타님이셔서 울산에 자주 오시지만 오실 때마다 최고의 무대를 선보여 주시는 것 같아요. 수식어가 정말 많은데 제가 봤을 때는 이제는 그 모든 수식어보다 그냥 정말 더 김희재가 맞지 않나. 최고의 가창력과 무대 매너 그리고 너무 멋진 영향력으로 팬분들을 사랑하는 마음도 가득 담아주시는 분입니다. 선한 영향력의 주인공 우리 울산이 낳은 스타 김희재 씨 무대로 이어가겠습니다. 날 따라 따라 울산 시민 여러분 안녕하세요. 마이크 소리 많이 올려주세요. 작은 것만 예쁜 척도 그만 너도 이미 모두 알고 있잖아. 그때만을 원해 바로 오늘 밤에 이젠 외워할 필요한 걸 우리 사랑 one more time 숨이 차올 때까지 날 따라 따라와 날 바라봐 너와 둘이서 또 밤새 춤추는 거야. 꼭 잡고 따라와 꼭 나만 바라봐 이번 생으로 난 너를 사랑할 거야. 라라라라 라라라라라 라라라라라라라라라 라라라라라 라라라라라라 라라라라라라라라라 아닌 척은 그만 부끄러운 척 그만 너도 이미 생각하고 있잖아. 그때 말을 원해 바로 오늘 밤에 이제 우리 둘만의 시간걸 우리 사랑 one more time 숨이 차올 때까지 날 따라 따라와 날 바라봐 너와 둘이서 또 밤새 춤추는 거야. 꼭 잡고 따라와 꼭 나만 바라봐 이번 생으로 난 너를 사랑할 거야. 날 따라 따라와 감사합니다. 울산 시민 여러분 인사부터 올리겠습니다. 울산의 아들 김희재 왔습니다. 안녕하세요. 잘들 놀고 계셨습니까? 반갑지? 김희재가 오늘 잘 왔다 생각하시면 박수 한번 쳐주세요. 함성도 한번 질러보세요. 좋습니다. 오늘 알았어요. 희랑별 반갑습니다. 오늘은 여러분들의 날이니까 마음껏 신나게 한번 놀아주시길 바라면서 울산의 아들이 울산에 왔는데 우리말 노래 하나 불러보겠습니다. 김희재 노래 중에 우야노라는 노래가 한 곡 있어요. 제목이 뭐라 그랬어요? 우야노. 같이 놀아주십시오. 고맙습니다. 자, 박수 힘차게 이니어의 마이크 좀 올려주세요. 우야노 난 어떡하라요 사랑에 빠졌어 당신 생각에 웃고 울다가 하루해가 저물어가죠. 우야노 난 어떡하라요 당신이 책임져 내가 사랑한 오직 그 사람 당신만 보이죠.
나 어떻게 하나요? 우연 너 운명처럼 내 가슴에 다가온 사랑 우연 너 내 사랑을 울려면 좋겠노. 여러분 소리 한번 질러보세요. 우연 너 난 어떡하나요? 당신이 책임져 내가 사랑한 오직 그 사랑 당신만 보이죠. 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 날 어떻게 하나요? 우연 너 운명처럼 내 가슴에 다가온 사랑 우연 너 내 사랑을 울려면 좋겠노. 다같이 우야노. 우연 너 운명처럼 내 가슴에 다가온 사랑 한 번 더. 우연 너 내 사랑을 울려면 좋겠노. 울려면 좋겠노. 우연 너 댄스 타임. 감사합니다. 우연 너 감사합니다. 이쪽에도 정말 많은 분들, 울산 시민 여러분들 계신데 즐겁습니까? 울산 시민 여러분들 소리 한번 질러보세요. 울산 시민 여러분 즐겁습니까? 근데 다른 데 가면 몇 명 안 돼도 소리도 많이 지르고 하던데 울산이 왜 이래 못 놉니까? 에? 소리도 딴 데보다 약한 것 같고 김희재가 왔는데 소리가 이 정도 나갖고 되겠습니까? 다시 한번 함성! 막 이게 기본은 이 정도는 돼야 되지 않겠습니까? 요렇게 유지해 주시길 바라겠습니다. 아시겠죠? 자, 요번에는 우리 엄마 아빠들을 위해서 김희재가 정통 트로트 한 곡 불러보려고 합니다. 요 노래 제목은 정든 사람아 라는 노래예요. 울산 시민 여러분 제목이 뭐라고요? 와, 대답 안 합니까? 방금 크게 외치라고 했는데 다시 정든 사람아 제목이 뭐예요? 그렇습니다. 김희재를 만나서 반가우신 건 알겠는데 와 웃고만 있습니까? 어? 외치라고 했는데 안녕하세요. 자, 이쪽에 계신 분들도 김희재가 정든 사람아라는 노래 부를 건데 제목이 뭐라 그랬어요? 그렇지. 이쪽에 계신 분들 싹 다 일어나서 집에 가야 됩니다. 지금 이쪽에 들어와서 앉아야 돼. 와 반응 안 합니까? 다시 제목 뭐라 그랬어요? 좋습니다. 요 노래 우리 울산 시민 여러분들께서 도와주셔야 하는 부분이 있어요. 제가 노래를 하다가 여러분들께 마이크를 이렇게 넘길 거예요. 넘기면 뭐라고 외쳐야 되냐? 희랑별 셋, 넷! 봤습니까? 뭐라 해야 되냐면 아싸라비아 콜롬비아. 너무 쉽지? 우리 엄마 아빠들 다 하실 수 있겠지? 자, 연습 한번 해볼까요? 지나간 옛사랑을 그리워하며. 아니 내가 이럴 줄 알았다. 내가 마이크 넘기면 하라고. 지금 마이크 안 넘기는데 지금 성격 급해갖고. 다시 지나간 옛사랑을 그리워하며 나 홀로 눈물 짓는다. 셋넷. 그렇지. 이래 해야지. 김희재가 노래하다가 셋넷 하고 마이크 넘기면 무조건 뭐라 했습니까? 같이 노래하십시오. 고맙습니다.
지나간 옛 사랑을 그리워하며 나 홀로 눈물 짓는다. 셋넷 고단했던 삶의 무게에 나는 너를 보내야만 했다. 셋넷 어느 하늘 아래 살더라도 행복하게만 살아가오. 내가 미워도 용서해다오. 정든 사람아 감사. 잘한다 박수. 얼쑤 얼쑤. 지나간 옛 사랑을 그리워하며 난 몰래 눈물 훔친다. 셋넷 진정으로 사랑했던 그 사람을 잡지도 못했다. 셋넷 어느 하늘 아래 살더라도 행복하게만 살아가오. 내가 미워도 용서해다오. 정든 사람아 정든 사람아. 감사합니다. 저 뒤에 계신 분들도 같이 즐겨주시는 거예요? 아싸라비에 하셨어요? 소리 잘 안 듣겠는데. 저 뒤쪽에 계신 분들만 한번 해볼까요? 지나간 옛 사랑을 그리워하며 나 홀로 눈물 짓는다. 셋넷 뒤에만 하라 카이. 앞에 아이고 김희재 사랑한다고. 우리 엄마 내가 더 사랑해. 건강하이소. 사랑해 진짜 사랑해. 우리 팬클럽 가입했습니까? 네. 가입했는겨 안 했는겨? 했어요. 에? 한참 생각했는데. 한참 생각했는데. 아이디 뭔데? 말해봐. 엄마 말해봐. 울산 정자 언니. 몰라 까먹었나? 그 먹는 거 아닌데 까먹고 닉네임을. 울산 가야지. 사랑해. 엄마 나도 사랑합니다. 감사합니다. 우리 어머니 아버님이 너무 반가워해 주시고 이렇게 박수 쳐 주시고 웃고 계셔서 김희재가 울산의 아들로서 너무너무 기분 좋고요. 우리 어머니 아버님이 김희재 보고 힘을 얻으시는 것 같아서 제가 더 열심히 울산을 홍보하고 서울 가서도 전국적으로도 자랑스럽게 활동해야겠다라는 생각이 듭니다. 오늘 사실 이 자리에 오면서 전부 우리 울산 출신 가수분들만 오셨잖아요. 이런 자리가 없었어요 그동안. 우리 울산에서 정말 많은 가수분들이 나오셨는데 울산 가수들이 모여서 그리고 울산 시민 여러분들 앞에서 울산에서 공연하는 이런 역사적인 날에 제가 올 수 있어서 그리고 이런 날이 탄생이 되어서 얼마나 울산 출신으로서 든든하고 기분이 좋은지 모르겠습니다. 울산 시민 여러분 감사합니다. 울산 만세! 울산 시민 만세! 감사합니다. 울산 시민 여러분 건강하세요. 자, 저는 요즘에서 마지막 노래 한 곡 더 들려드리고 인사드리도록 하겠습니다. 예, 울산 시민 여러분들이 아쉬워할 줄 알고 그냥 멘트였어요. 요 다음에 앵콜 받으려고 준비하고 있습니다. 앵콜 시계 한번 외쳐주이소. 자, 공식적인 마지막 곡 사랑아 제발 들려드리겠습니다. 감사합니다. 자, 음악 소리 쭉 올려주세요.
사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이도 견딜 수 있게 사랑 때문에 내가 울다 가슴이 아팠어 밤이 되면 더욱 그리워서 더 그래 이별하는 감기처럼 몸살도 나나봐 보고파서 병이 심해져 약을 먹어도 안돼 병원에 가도 안돼 넌 놈의 사랑이 왜 이리 독한 거야 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 내가 견딜 수 있게 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 살 수 있게 울산 시민 여러분 소리 한번 질러보이소 이쪽도 함성 머리 위로 박수 약을 먹어도 안돼 병원에 가도 안돼 먼 놈의 사랑이 왜 이리 독한 거야 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 내가 견딜 수 있게 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 살 수 있게 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 살 수 있게 울산 시민 여러분 감사합니다. 앵콜 할까요? 네, 준비해 오긴 했습니다. 다시 한번 앵콜 3번 시작! 감사합니다. 울산 시민 여러분, 여러분들께 김희재 울산의 아들이 얼마나 많이 사랑받고 있는지, 그리고 울산 시민 여러분들이 사랑해 주셔서 김희재가 얼마나 성장했는지 여러분들께 한번 보여드리려고 하는데 박수 한번 크게 쳐주시길 부탁드리겠습니다. 우리 희랑별 팬클럽 손 한번 들어보세요. 감사합니다. 우리 울산 시민 여러분들이 양옆에 이렇게 보고 계신 주황 불빛이 김희재를 너무 사랑해서 오늘 울산의 아들이 울산 온다고 울산으로 응원하러 와주신 김희재와 희랑별 팬클럽인데요. 이분들께 박수 한 번만 부탁드리겠습니다. 감사합니다. 희랑별 사랑해요. 저 뒤쪽에도 사랑해요. 감사합니다. 옆쪽에도 사랑해요. 자, 그리고 제가 평소에 진짜 너무 예뻐하고 좀 전에도 이제 인사를 나눴는데요. 형 진짜 저 너무 예뻐해 주셔서 감사합니다. 이렇게 너무 바르게 인사를 하고 갔어요. 우리 성훈이 팬클럽 감성온누리에게도 박수! 우리 성훈이 팬클럽 감사합니다. 우리 성훈이 끝났는데도 자리 지켜주셔서 너무 감사하고요. 원래 그 가수는 가수가 아니고 팬클럽은 있잖아요. 가수를 닮는데요. 그래가지고 김희재가 이렇게 예쁘니까 희랑별도 이렇게 예쁘잖아. 근데
성훈이가 더 이쁘니까 우리 팬클럽도 더 이쁘잖아. 그죠? 자리 지켜주셔서 너무너무 감사하고요. 끝까지 좋은 시간 보내시고 저는 마지막 노래 한 곡 더 들려드리고 울산 시민 여러분들께 인사드리겠습니다. 항상 건강하시고 행복하세요. 우리 어머니 아버지 사랑합니다. 감사합니다. 근데 내가 앵콜곡을 준비를 하긴 했는데 준비를 뭘 했냐면 울산에 와갖고 한번 돌리려고 아까 내가 돌리도를 준비를 해오긴 했는데 아까 앞에서 돌리도를 누가 가수분이 부르시더라고요. 그래가지고 내 노래 바꿀까 지금 생각하는데 바꿀까에 아니면 그냥 한번 더 돌릴까에 막 그냥 시계 한번 돌릴까에 우리 엄마들 준비됐는겨? 막 돌려볼까에 손 한번 높이 들어보이소. 돌리보이소. 이 노래 우리 엄마들이 돌리라고 했으니까 절대 머리 위에서 손 내려오면 안 됩니다. 네, 다 보고 있습니다. 늘 건강하시고 행복하십시오. 돌리도 들려드리고 인사드리겠습니다. 감사합니다. 머리 위로 가수. 너만 바라볼 때 벌써 옆에 있을 때 손높이 돌리도 내 사랑 돌리도 잘한다. 눈에 뿅 같다고 나 없이는 못 산다고 진짜 살자 매달린 연놈의 사랑아 당신 사랑 깊이를 차로차로 채우니 이미 더도 못되더라. 두 손 머리 위로 차례 바라볼 때 차례 너만 바라볼 때 차례 있을 때 차례 옆에 있을 때 한 번 떠난 사랑은 다시 오지 않아. 후회할 때는 이미 늦었어. 돌려주세요. 돌리도 내 사랑 돌리도 내 사랑 돌리도 다 같이 박수. 너만 바라볼 때 옆에 있을 때 손머리로 돌리도 내 사랑 돌리도 눈에 뿅 같다고 나 없이는 못 산다고 조차 살자 매달린 연놈의 사랑아 당신 사랑 깊이를 차로차로 채우니 이미 더도 못되더라. 두 손 머리로 박수. 차례 바라볼 때 차례 너만 바라볼 때 잘한다. 차례 있을 때 차례 옆에 있을 때 한 번 떠난 사랑은 다시 오지 않아. 후회할 때는 이미 늦었어. 마지막 손 높이 돌리도 내 사랑 돌리도 내 사랑 돌리도 내 사랑 돌리도 돌려줘. 감사합니다. 우리 울산이 낳은 최고의 사랑스러운 스타 우리 울산의 아들 김희재 씨.